ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ 27 ޖެނުއަރީ 2022 ހުކުރު ދުވަސް. މިއަދު މި ރާއްޖޭގަ ޢަމަލު ކުރަމުން މިގެންދާ ޤާނޫނު އަސާސީއަކީ، ދިވެހިންގެ ވަރަށް ފޮނި އުއްމީދުތަކާ އެކުގަ، އެ އުއްމީދުތައް ހަގީގަތަކަށް ހެދުމަށް ދިވެހިން ލިބިގަތް ޤާނޫނު އަސާސީއެއް. މި ޤާނޫނު އަސާސީ މެދުވެރިކޮށް ދިވެހިން ކުރާ އެންމެ ފޮނި އުއްމީދަކީ، އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އެ ރައްޔިތުންގެ އާންމު ހާލަތު މި ޤާނޫނު އަސާސީ މެދުވެރިކޮށް ރަނގަޅުވުން، ދިރިއުޅުމުގެ ފެންވަރު މައްޗަށް ދިޔުން، އެ ރައްޔިތުންނަށް ލިބޭ އާމްދަނީ އިތުރުވެގެން ދިޔުން، ފަސޭހަކަމާ އެކީގަ ކަންކަން ކުރެވޭނެ ގޮތްތައް ރައްޔިތުންނަށް ފަހިވެފަ އޮތުން. މި އެންމެ އާންމު ހާލަތު ރަނގަޅުކުރުމުގެ ކަންކަން މެދުވެރި މި ކުރެވެނީ ޤާނޫނު އަސާސީއެއްގެ މަގުން. އެކަން އެހެން ވުމަށް ޓަކާ އެ އަސާސީން ރައްޔިތުންނަށް ކަށަވަރު ކޮށްދެނީ ކިތަންމެ ކިތަންމެ އިޖުރާއަތްތަކެއް، ކަންކަން ހިންގަންވީ ކިތަންމެ ކިތަންމެ ގޮތްތަކެއް. މި ޤާނޫނު އަސާސީން ރައްޔިތުން ކުރި އެންމެ ބޮޑު އެއް އުއްމީދަކީ މި ރާއްޖޭގެ ރިޔާސަތު ބަދަލު ކުރުން. އެ ރިޔާސަތު ބަދަލު ކުރުމަށް ރާއްޖޭގެ ރައްޔިތުން އެދުނީ ގިނަ ޕާޓީ އެކުލެވޭ ސިޔާސީ ނިޒާމެއް އުފައްދާ، އެ ނިޒާމް މެދުވެރިކޮށްގެން ބޭއްވޭ މިނިވަން ރިޔާސީ އިންތިހާބަކަށް ފަހުގަ. ރާއްޖޭގެ ރައްޔިތުން މިވަނީ އެކަން ކޮށް ނިންމާފަ، އަދި ޤާނޫނު އަސާސީ މިވަނީ އެކަން ރައްޔިތުންނަށް ފޯރުކޮށްދީފަ. މިހާރު މި ރާއްޖޭގަ ހިނގަމުން މިދަނީ މުޅިން އެހެން ރިޔާސަތެއް. މީގެ ކުރީގަ އަޅުގަނޑުމެން ދުށް ބާވަތުގެ ރިޔާސަތެއް ނޫން. މި ޤާނޫނު އަސާސީ މެދުވެރިކޮށް ރައްޔިތުން އެދުނު، ރައްޔިތުން އެދޭ ޤާނޫނު ހަދާ މަޖިލީހެއް އެކުލަވާލުމަށް. ރައްޔިތުން ބޭނުންވާ ފަދަ މެންބަރުން އެ މަޖިލީހުގަ ތަމްސީލްވެ، އެ ރައްޔިތުންގެ އުއްމީދުތައް ހަގީގަތަކަށް ހަދާދިނުމަށް. ރާއްޖޭގަ މި ވަނީ މި ޤާނޫނު އަސާސީ މެދުވެރިކޮށް މިދެންނެވި ރައްޔިތުންގެ މަޖިލިސް އެކުލަވާލެވިފަ. އެ މަޖިލިސް މިހާރު އެ ގެންދަނީ ހަރަކާތްތެރި ވަމުން. ރާއްޖޭގެ ޤާނޫނު އަސާސީން ރާއްޖޭގެ ރައްޔިތުން ކުރި އަނެއް އުއްމީދަކީ ރާއްޖޭގެ ރަށްތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުން. ޚަތީބުންނަކީ ހަގީގަތުގަ އިންތިހާބުވާ ބައެއްގެ ގޮތުގަ އެ ރައްޔިތުން ވަރަށް ހަރު އަޑުން އަޑު އުފުލަމުން ގެންދިޔަ. ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނު ފާސްވެ، ރާއްޖޭގެ ރަށްތަކުގެ ކައުންސިލްތައް މިހާރު މިވަނީ އެކުލަވާލެވިފަ. ހަގީގަތުގަ މި ކާމިޔާބު ކުރެވުނު މައިގަނޑު ކަންތައްތަކުގެ ސަބަބުން ރާއްޖޭގެ ރައްޔިތުންގެ އާމްދަނީވެސް، ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބޭ މަންފާތަކާ ފައިދާތައްވެސް ކިތަންމެ ގުނަޔަކުން އިތުރުވެގެން ހިނގައްޖެ. ހިލޭ ބޭސްފަރުވާޔާއި، ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމާ، ބޯހިޔާވަހިކަމުގެ ފަހިކަމާ، އަދި ޑްރަގަށް ރާއްޖޭގެ ޒުވާނުން ޝިކާރައަކަށް ވެފަ އޮތް މިންވަރު ކުޑަވުމާ، ރާއްޖޭގެ ވިޔަފާރީ ކަންކަން ހަރުދަނާވެގެން ދިޔުމާ، ދިވެހި ދައުލަތުގެ އާމްދަނީ އިތުރުވުމާ، ރާއްޖެއަށް ހަމަޖެހުން އައުމާ، މި އެންމެ ކަންކަން މި ރާއްޖޭގެ މި އާ ޤާނޫނު އަސާސީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ފުރިހަމަވަމުން ދާތަން އެބަ ފެނޭ. އަޅުގަނޑު ވަކިން ޚާއްޞަކޮށް ދަންނަވާނަން، ރާއްޖޭގެ ރަށްތަކަށް ކައުންސިލްތަކުގެ އިންތިހާބަށް ފަހުގަ އުފެދިފައިވާ ކައުންސިލްތަކަކީ، އެ ރަށްތަކުގެ ތަރައްގީއަށްޓަކާ ނުހަނު ގިނަގުނަ މަސައްކަތް ކުރަމުން ގެންދާ ކައުންސިލްތަކެއް. އަދި އެ ކައުންސިލްތަކުގެ އުއްމީދުތައްވެސް ވަރަށް ގިނަ، އަދި އެހާމެ ފޮނި. އެ އުއްމީދުތައް ހާސިލް ކުރުމަށް ކައުންސިލްތަކުންވެސް ގެންދަނީ އެހާ ގިނަ މަސައްކަތް ކުރަމުން. އަޅުގަނޑަށް ޔަގީން ކަށަވަރު މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންމެ ހެކިވާނެ، ރާއްޖޭގެ ރަށްތައް ހިންގުމަށް ކަތީބުން ތިއްބެވުމާ އަދި ކައުންސިލުން އޮތުމާ މި ދެކަމުގެ ތަފާތު އެހާމެ ބޮޑުކަން. މިހާރު ރާއްޖޭގެ ރަށްތަކުގެ އުއްމީދު އަޅުގަނޑު ދަންނަވާނީ މީގެ ކުރިއަށްވުރެ ކިތަންމެ ތަނަކުން މިވަނީ އުފުލިފައި. މި ދެންނެވި ހަތަރު މައިގަނޑު ކަމުގެ އިތުރުން ވެސް، ރާއްޖޭގެ ރައްޔިތުން މި ޤާނޫނު އަސާސީން ކުރި އަނެއް ބޮޑު އުއްމީދަކީ، ރާއްޖޭގަ ރަނގަޅު ފަނޑިޔާރުގެތަކެއް އުފެދި، އެ ފަނޑިޔާރުގެތަކުން ރާއްޖޭގެ ރައްޔިތުންނަށް އިންސާފު އަވަހަށް އަދި ހުރިހާ ރައްޔިތުންނަށް ވެސް ފަސޭހަކަމާއެކީގަ ލިބޭނެ އިންތިޒާމަކުން ހަމަޖެހިގެން ދިޔުން. އިންސާފު ހޯދުމަށް ފަސޭހަވުމާ އަދި އިންސާފު އަވަހަށް ލިބުމާ އެއީ ޤާނޫނު އަސާސީ ލާޒިމް ކުރާ އެންމެ މުހިއްމު އެންމެ މައިގަނޑު ދެކަން. އަދި ހަމަ އެހެންމެ މި ޤާނޫނު އަސާސީން ކުރި އަނެއް އުއްމީދަކީ، ޤާނޫނު އަސާސީގެ ދަށުން އެކުލަވާލެވޭ ފަނޑިޔާރުގެތަކުގަ ތިއްބަވާނެ ފަނޑިޔާރުންނަކީ ކަމަށް އެކަށީގެންވާ ސުލޫކީ މިންގަނޑުތަކެއްގަ ތިއްބެވި، އަދި ހަމަ އެހެންމެ ތައުލީމީ ފެންވަރު ހުރި ފަނޑިޔާރުންނަށް ވުން. މިއަދުގެ ރާއްޖޭގަ ތައުލީމީ ޒުވާނުން ނުހަނު ގިނަ. ގާނޫނީ ދާއިރާއިން ތައުލީމީ ޒުވާނުން ވެސް ހަމަ އެހާމެ ގިނަ. މި ގާނޫނު އަސާސީ އުފެދިގެން އައީ އެ ގިނަ ތައުލީމީ ޒުވާނުންނަށް ފަނޑިޔާރުކަމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ. ގާނޫނު އަސާސީގަ ފަނޑިޔާރުންގެ ޝަރުތުތައް ކަނޑައެޅުނު އިރުގަ ތައުލީމީ ފެންވަރަށް އެންމެ ބޮޑަށް ބާރު އެޅުނީ ހަމަ މިދެންނެވި ބޭނުމުގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަމުން މިދަނީ މުޅިން އެހެން މަންޒަރެއް. އެނގިވަޑައިގަންނަވާނެ، ގާނޫނު އަސާސީގެ އިންތިގާލީ ބާބުގަ ކަނޑައަޅާފަ މިވަނީ އެ ގާނޫނު އަސާސީއަށް އަމަލުކުރަން ފަށާތާ 2 އަހަރު ދުވަހުގެ ތެރޭގަ އެ ގާނޫނު އަސާސީގަ އެ ބުނާ ގޮތަށް ފަނޑިޔާރުގެ ކަނޑައެޅުން، ފަނޑިޔާރުގެ އުފެއްދުން، އަދި ފަނޑިޔާރުން އެ ފަނޑިޔާރުގެއަށް އައްޔަން ކުރުން. ގާނޫނު އަސާސީގަ އެކަން ކުރުމަށް ހަވާލު ކުރެވިފަ މިވަނީ ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަނަށް. އެ ކޮމިޝަނުން އެކަން ކުރުމަށް ކަނޑައަޅާފަ އޮތީ ގާނޫނަކުން ކަނޑައެޅޭ ޝަރުތުތަކުގެ މަތީން ފަނޑިޔާރުން އައްޔަނު ކުރުމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ތަނަކީ، މިދެންނެވި ގާނޫނު އުފަންވުމުގެ ކުރީގަ، އެއީ ގާނޫނު އަސާސީގެ 149 ވަނަ މާއްދާ އެބުނާ ގާނޫނު އުފަންވުމުގެ ކުރީގަ، 2010 ވަނަ އަހަރުގެ މޭ މަހުގެ ތެރޭގަ ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަނުން ފަނޑިޔާރުންގެ ކިބާގަ ހުންނަންވާ ޝަރުތުތައް ކަނޑައެޅުން. އެންމެ ބޭފުޅުން ރަނގަޅަށް ހަނދުމާގަ ހުންނާނެ. އަޅުގަނޑު އެ ދުވަހު ހަމަ ހުކުރު ދުވަހެއްގަ އެ ވާހަކަ ވާނީ ތިބޭފުޅުންނާއެކުގަ ހިއްސާ ކޮށްފަ. ފަނޑިޔާރުންގެ ޝަރުތު ކަނޑައެޅި ގޮތާއި އަދި އެ ޝަރުތުތަކަކީ އެއްގޮތަކަށްވެސް މި ރާއްޖޭގެ މި ޒަމާނަށް ފެތޭނެ ޝަރުތުތަކެއް ނޫންކަން އަޅުގަނޑުމެން ގެންދިޔައީ ފާހަގަކުރަމުން. މޭ މަހުގެ ތެރޭގަ އަޅުގަނޑު ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަނަށް ވާނީ ސިޓީއަކުން ވެސް މި ވާހަކަ ދަންނަވާފަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ހަމަ އެ އަހަރުގެ އޯގަސްޓް މަހުގެ ތެރޭގަ ފަނޑިޔާރުން ހުވާ ކުރެވުނީ ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަނުން ހަދާފައިވާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތީން. އެއިރަކު އަދި ގާނޫނު އަސާސީ އެބުނާ ފަނޑިޔާރުންނާ ގުޅޭ ގާނޫނެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. އެ ގާނޫނު ލިބުނީ 10 އޯގަސްޓުގަ. އެ ގާނޫނާ އެކުގަ ނޫން ގޮތަކަށް ފަނޑިޔާރުންނަށް ހުވާކުރެވެން ނެތްކަން ގާނޫނު އަސާސީ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އޮތް ނަމަވެސް، މިއަދާ ހަމަޔަށްވެސް މިވަނީ ގާނޫނުގަ ވާ ގޮތުގެ މަތީން ދަށު ކޯޓުތަކުގެ ފަނޑިޔާރުން އެކުލަވާ ނުލެވި. ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުން ހުވާކުރައްވާފަ ވަނީ އަދި ކަނޑައެޅިފަވެސް ވަނީ ގާނޫނު އަސާސީއާއި ގާނޫނުގަ ވާ ގޮތުގެ މަތީން. ހައިކޯޓު ވެސް އުފެއްދިފައި ވަނީ ގާނޫނު އަސާސީއާއި ގާނޫނުގަ ވާ ގޮތުގެ މަތީން. އެހެން ނަމަވެސް، ދަށު ކޯޓުތަކުގެ ފަނޑިޔާރުން ކަނޑައެޅިފައި ވަނީ ގާނޫނު އަސާސީއާއި ގާނޫނުގަ ވާ ގޮތުގެ މަތީން ކަމަށް ދަންނަވަން ވަރަށް ދަތި. ރާއްޖޭގެ ރައްޔިތުންގެ ފޮނި އުއްމީދަކީ، އެ ރައްޔިތުން އެދޭ ބާވަތުގެ ފަނޑިޔާރުން އެ ރައްޔިތުންނަށް އިންސާފު ކުރުމަށްޓަކާ ފަނޑިޔާރުގެތަކުގަ ތިއްބެވުން. އެ ރައްޔިތުން ބޭނުންވާ ބާވަތުގެ އެދޭ ބާވަތުގެ ފަނޑިޔާރުންނަކީ ކޮބާ ކަން ކަނޑައަޅާ ދެނީ ގާނޫނު އަސާސީ. ގާނޫނު އަސާސީގަ އެވާ އުސޫލުތަކުގެ މަތީން ނޫން ގޮތަކަށް ފަނޑިޔާރުގެތަކުގަ ފަނޑިޔާރުން ތިއްބަވާ ކަމީ އަޅުގަނޑުމެނަށް މި ރާއްޖެއަށް މިވަގުތަށް ލިބިފައިވާ ވަރަށް ބޮޑު ހުރަހެއް، ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ރާއްޖޭގެ ދަށު ކޯޓުތަކުގަ މި ރާއްޖޭގެ ބޭންކުތަކުގެ މައްސަލަތައް އެހާމެ ގިނަ. އެ މައްސަލަތައް ނުނިންމި ހުރުމާ އެކުގަ ރާއްޖޭގެ އިޤްތިޞާދުގަ ދައުރުވާން ބޭނުންވާ ފައިސާގެ ކިތަންމެ އަދަދެއް މިވަނީ ހުއްޓިފަ. އެތައް މާހިރުންނެއް ހިސާބު ޖަހާ ގޮތުގަ ޝަރުއީ ނިޒާމް ފުރިހަމަ ވެއްޖެ ނަމަ، މި ރާއްޖޭގެ ގައުމީ އުފެއްދުންތެރިކަން އަދި އިތުރު 30-40% މައްޗަށް ދިޔުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. ޝަރުއީ ނިޒާމް މެދުވެރި ކޮށްގެން މެނުވީ އިންވެސްޓްމަންޓްސް ވެސް އަދި ވިޔަފާރި ވެސް އޭގެ ރިވެތި ގޮތުގަ ކުރިޔަށް ގެންދާން އުނދަގޫ. އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑުމެން ރާއްޖޭގަ ހިނގަމުން މިއަންނަ ހުރިހާ ކަންކަން ވެސް، ޚާއްޞަކޮށް މިދިޔަ ތިން ހަތަރު އަހަރެއްގެ ތެރޭގަ ހިނގަމުން މިއާ ކަންކަން ހިނގަމުން އާ އިރު، ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުން ދިޔައީ ކަންބޮޑުވަމުން. އެހެންނަމަވެސް، މި ރައްޔިތުންގެ ހިތްވަރާ އެކުގަ އަދި ރާއްޖޭގެ އެންމެހާ ސިޔާސީ ޕާޓީތަކާއި ސިޔާސީ ބޭފުޅުންގެ ދުރު ވިސްނުމާ އެކުގަ ރާއްޖޭގެ ކަންކަން އައީ އެއްދުވަހުން އަނެއްދުވަހަށް ހަރުދަނާ ކުރެވުން. އަޅުގަނޑުމެންނަށް މި ވަނީ ދަތިތަކާ އެކުގަ ކަމުގަ ވިޔަސް ވެސް، ރައްޔިތުންގެ މަޖިލީސްގެ އިންތިހާބް ބޭއްވި އެ މަޖިލީސް އެކުލަވާލެވިފަ. އަޅުގަނޑުމެންނަށް މި ވަނީ ރަށު ކައުންސިލްތައް އެކުލަވާލެވިފަ. އަޅުގަނޑުމެންނަށް މި ވަނީ ރާއްޖޭގެ ސަރުކާރުގެ އާމްދަނީ އެތައް ގުނައަކުން މައްޗަށް ގެންދެވިފަ. އެކަމަށް ބޭނުންވާ އިޤްތިޞާދީ އަދި މާލީ ބިލްތައް ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅި، އެ ބިލްތައް ފާސްވެ ގާނޫނަށް މިހާރު މިވަނީ ހެދިފަ. އޭގެ ފައިދާ ސަރުކާރަށާ ރައްޔިތުންނަށް މިހާރު މިދަނީ ކުރަމުން. އަޅުގަނޑަށް ހަމަ ޔަގީން ކަށަވަރު، ރާއްޖޭގެ ރައްޔިތުންނާ އެކުގަ އަޅުގަނޑުމެނަށް ދެން އޮތް މަސައްކަތްވެސް ބާރު ކަމާއެކީގަ، ސާބިތު ކަމާއެކީގަ އަޅުގަނޑުމެނަށް ގެންގޮސް ނިންމޭނެ. އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން އަދި ދަންނަވަން ބޭނުން، އަޅުގަނޑުމެން ރާއްޖޭގަ އެކުލަވާލެވިފައިވާ ގާނޫނު އަސާސީގެ ސިފަ ބަޔާން ކުރަމުން އަޅުގަނޑުމެން މިހާރު މި ގެންދަނީ އެއިރެއްގަ އެބޭފުޅަކަށް ފައިދާ ހުރި ގޮތަކަށް. އެހެންނަމަވެސް މި ގާނޫނު އަސާސީއަކީ ރިޔާސީ ނިޒާމެއްކަން ހުރިހާ ބޭފުޅުން ވެސް ހަނދުމާގަ ބަހައްޓަވަން ޖެހޭނެ. ތިން ބާރު ވަކިވެފަ މިވަނީ ވެރިކަން ހިންގުމުގެ ބާރާ، ގާނޫނު ހެދުމުގެ ބާރާ، އަދި ޝަރީއަތް ހިންގުމުގެ ބާރު. މި ހުރިހާ ބާރެއްގެ މައްޗަށް މިވަނީ ދައުލަތުގެ އެންމެ މަތީ ވެރިއެއް ރައީސުލްޖުމްހޫރިއްޔާގެ ގޮތުގަ އައްޔަނު ކޮށްފަ، ކަނޑައަޅާފަ. ގާނޫނު އަސާސީން އެ ރައީސުލްޖުމްހޫރިއްޔާ، ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ ކުރަންޖެހޭ ކަންކަން ވަރަށް ޞަރީޙަ އިބާރާތުން ވަރަށް ސާފުކޮށް އިނގެން އެބަ އޮތް. ގާނޫނު އަސާސީއެއް ތަންފީޒެއް ނުކުރެވޭނެ، ގާނޫނު އަސާސީއެއް އަޅުގަނޑުމެންނަކަށް ހިންގަމަކުން ނުދެވޭނެ. އަޅުގަނޑު މިދެންނެވި ބާރުތަކުގެ ތެރެއިން އެއްވެސް ބާރެއް އެ ކަނޑައަޅާފައި އޮތް މަސައްކަތް ނުކުރާ ކަމަށް ވަނީ. ޚާއްޞަކޮށް ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާއަށް ލާޒިމް ކޮށްފައިވާ ކަންކަން ގާނޫނު އަސާސީ ތަންފީޒު ކުރުމުގަ ކޮށްގެން މެނުވީ، އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން އުއްމީދު މިކުރި ގާނޫނު އަސާސީގެ ފޮނި މޭވާ އަޅުގަނޑުމެންނަކަށެއް ނުލިބޭނެ. އަޅުގަނޑު ރާއްޖޭގެ ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަން ބޭނުން ވަނީ، ތިބޭފުޅުން ގާނޫނު އަސާސީން ތި އުއްމީދު ކުރާ ތަނަވަސްކަމާ، އުޖާލާކަމާ، ފާގަތިކަން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހޯދާދޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެނަށް މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް.